Hello，各位亲爱的小伙伴们，大家好！你们竟然发现了他真正说话的小帅哥，今天我们又继续来了。半场一台。我经常说话大声点。你看那打我！床，还我！我要重新摆那个床。还我那个床非常精彩。再制作一个床来。我最旁边，好，你去中间，好，你去中间。我不怕，我随便来个黑子。大姐姐，我重新换，鸳鸯。翻墙右传你砍掉你的宝箱，自己拿掉你宝箱，那你输赔给我你的宝箱。谁要睡旁边，谁要睡中间。这样翻墙右传睡旁边啊。我没有砍到，我就砍到4个罢了。OK。
这是我的导家，我是去旁边。玩它，玩它，来看，来看。如果我王一这个字，嘿，嘿。一起脚踏进了娱乐圈的 say 我的光，既然我在地球上，我比你活得更有样。新兴世界充满欲望，问你 baby 我去往，从东京出发的巴黎，从不怕再大的压力，我们挂着大了马里，沿着大看下的海。Look it up to my God， 我不用缅怀着它，因为我想要的不用说，我也能够得到。哎，我帮你们画好了，画这边涂啊。OK。中间的是熊熊啊。All the bad boys in the room, girl. It's a new world, new world. Yeah, we coming up, yeah, we coming up. We don't wanna, we just wanna live. I'm about to come up with the clip. It's a new world, yeah, we coming up, yeah, we coming up. 打我，对，应该。主人到底靠着阿玛度我的光，一起脚踏进了娱乐圈的 say 我的光，既然我在地球上，我比你活得更有样。新兴世界充满欲望，问你 baby 我去往，从东京出发的巴黎，从不怕再大的压力，我们挂着大了马里，沿着大看下的海。因为我想要的不用说，我也能够得到。New world, all the bad boys in the room, girl. It's a new world. I'm so sorry. Yeah, we coming up. Yeah, we coming up. We don't wanna, we just wanna live. I'm about to come up with the clip. Yeah, we coming up. Yeah, we coming up. 来砍那火把给我啊！来，还没有火把我砍。啊？你看这里头啊，没有火啊！
OK。OK， 那我们今天视频就到此，我的新娘是选择了，这还是因为系列别忘记点评了，那我们下期再见，拜拜。